ఈ షార్ట్ వీడియోలో మనం తెలుసుకోబోయే అతి ముఖ్యమైన సమస్య, ఎంతోమందిని ఇబ్బంది పెట్టేది ఇదే దగ్గు. దీన్ని చక్కని ఇంటి వైద్యంతో తగ్గించుకోవచ్చు. ఈ వివరాలు తెలుసుకుందాం. ముందుగా అసలు ఈ సమస్య ఎందుకు వస్తుంది అంటే దీనికి దారితీసే కారణాలు తెలుసుకోవటం ముఖ్యం. ఎలర్జీని కలిగించే ఆహారాలు, ఘాటు వాసనలు పీల్చడం, పులిసిన పుల్లటి పదార్థాలు తినటం, ఇన్ఫెక్షన్స్, సైనసైటిస్, ఉబ్బసం, బ్రాంకైటిస్, జలుబు, కడుపులో యాసిడ్ పైకి పొంగటం, కోరింత దగ్గు, క్షయవ్యాధి, కఫం గొంతు లోపలికి దిగటం ఇవి కారణాలు. దీనికి మంచి ఇంటి వైద్యం ఉంది. దీనికి మీకు కావాల్సిన పదార్థాలు అన్నీ కూడా మీరు తేలిగ్గా సమకూర్చుకోవచ్చు. తులసి ఆకులు, ఇంకా తేనె. ఇక పద్ధతి తెలుసుకుందాం. 2-3 చుక్కల తులసి రసాన్ని 1 స్పూను తేనె కలిపి సేవిస్తూ ఉంటే దగ్గుతున్న వాళ్ళ కఫం హరించి త్వరగా రిలీఫ్ వచ్చేస్తుంది.